వెల్కమ్ టు సరోజాస్ కిచెన్. ఈరోజు చాలా పొడిగా డ్రైగా ఉండే చికెన్ రోస్ట్ ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా ఒక బౌల్లో 1/2 kg చికెన్ని శుభ్రంగా వాష్ చేసుకొని తీసుకోవాలి. దీనిలో తగినంత సాల్ట్ వేయాలి, కొద్దిగా పసుపు వేయాలి, సగం నిమ్మచెక్క తీసుకొని రసం పిండాలి. ఇప్పుడు ఇవన్నీ కలిసేలాగా ఒకసారి బాగా కలుపుకోవాలి. ఇలా కలిపిన తర్వాత 2 స్పూన్ల కారం వేయాలి, 1 స్పూన్ ధనియాల పొడి వేయాలి, 1.5 స్పూన్ల అల్లం వెల్లుల్లి పేస్ట్ వేయాలి, 1/2 స్పూన్ గరం మసాలా వేయాలి, 3 పచ్చిమిర్చిని ఇలా కట్ చేసి వేయాలి, కొద్దిగా పుదీనా, కొద్దిగా కరివేపాకు కూడా వేయాలి. ఇప్పుడు ఈ మసాలాలన్నీ చికెన్కి పట్టే విధంగా ఇలా బాగా కలుపుకోవాలి. ఇలా కలిపిన తర్వాత దీనిపైన మూత పెట్టుకొని అరగంట పాటు నాననివ్వాలి. ఇప్పుడు స్టవ్ ఆన్ చేసి ఒక బాండీలో కొద్దిగా ఆయిల్ వేయాలి. ఆయిల్ వేడైన తర్వాత దీనిలో చికెన్ని వేయాలి. ఇలా కలుపుకుంటూ కొద్దిసేపు ఫ్రై చేయాలి. ఇప్పుడు దీనిపైన మూత ఉంచి కొద్దిసేపు ఉడికించాలి. చూసారు కదా, చాలా వాటర్ వచ్చాయి కదా. ఇప్పుడు ఈ వాటర్ అంతా ఇంకిపోయేంత వరకు మంటను పెంచుకొని ఫ్రై చేయాలి. ఇలా వాటర్ అంతా ఏమీ లేకుండా ఇలా డ్రైగా అవ్వాలి. ఇప్పుడు మంటని సిమ్లో పెట్టుకొని ఇంకొద్దిసేపు రోస్ట్ చేయాలండి. మనం ఎంత ఎక్కువసేపు రోస్ట్ చేస్తే చికెన్ అంతా బ్లాక్గా అవుతుంది. ఇలా బాగా డ్రైగా అయిన తర్వాత కొద్దిగా గరం మసాలా వేయాలి. చివరిగా దీనిలో కొద్దిగా కొత్తిమీరను వేయాలి. ఇప్పుడు స్టవ్ ఆఫ్ చేసి ఒకసారి బాగా కలుపుకుంటే మనకి చికెన్ రోస్ట్ రెడీ అయిపోతుంది. ఎంతో డ్రైగా టేస్టీగా ఉండే చికెన్ రోస్ట్ రెడీ అయిపోయిందండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేసి మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.